4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 피옵나니 이 이름들이 아버지 생명책에 꼭 기록되게 하여 주시옵소서 예수님의 이름으로 기도드립니다. 아멘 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 호산나, 엘리나, 올리브, 우레소리, 축하 말씀, 로버트, 간정, 부활, 승선상호, 마리아, 베드로, 사라, 오카, 호산나, 수바락의 믿음, 부흥, 진리, 선한, 먹자, 도라함, 양보, 예수, 사랑, 넘침, 성화, 믿음, 진심, 성실, 협동, 선사, 경성, 고운, 귀함, 오직, 평안, 경애, 성경, 성김, 권세, 이름, 믿음, 사냥, 열쇠, 승리, 환호, 거움, 구제, 신기, 진실, 함께, 은사, 확고한 믿음, 정결, 시해, 뚝뚝, 두드림, 에바다, 나사로, 나팔수, 산미, 높임, 담대, 조찬양, 사랑, 낙원, 성덕, 기도, 고침, 세로인, 노다지, 칭찬, 에베소, 소문화, 버가모, 사대, 보도, 우대, 위함, 심렬, 견님, 살다, 믿음, 정성, 먹자, 성실, 노려, 구질은, 지혜, 청명, 겹천, 담대, 배곡, 충성, 믿음, 생명수, 불꽃, 겸손, 깨우친, 비상, 소망, 승리, 반성, 숙박, 진실, 금디, 성실, 은혜, 온화, 명철, 회계, 온전, 소망, 목표, 진정, 요한, 마간우가, 마태, 보아나눔, 생각, 진심, 솔선, 주찬성, 현명, 겸손, 민첩, 명철, 영원, 축복, 소식, 임재, 전도, 유의, 영생, 안정, 성문, 동원보라, 수학, 지혜, 정직, 하나보람, 보건, 수정, 은혜, 은청, 하음, 성도, 경청, 근본, 알다, 명확, 성금, 등대, 고상, 겸호, 수리, 두람, 믿음, 성은, 사랑, 스르바베, 영과, 주거라기, 열매, 시원, 여수와, 성결, 삼선, 택함, 세웅, 경청, 능력, 수행, 성경, 고인들, 확신, 푸른, 순정, 멜로감, 평화, 신실, 에스덕, 경혜, 교훈, 서약지킴, 다위, 요다, 야갑, 다말, 베레스, 세라, 헤브론, 람, 아미나담, 나선, 살몬, 라하, 보아스, 룻, 오베디세, 다위, 솔로몬, 루어범, 아비아, 아사, 요사바, 요람, 은혜, 우시아, 말리, 요담, 아하스, 히스기야, 아비아, 요건의 사독, 맑은, 봉사, 기적, 기사, 성투, 성교, 정밀, 바울, 선택, 성교, 반석, 아키마리아, 사무엘, 에스덕, 오해심, 주바라기, 인내, 행공, 나곤, 호탐, 위로, 정직, 겸손, 영원, 열매, 구원, 은천, 탈란트, 충실, 착함, 거듭, 힘, 다생각, 기쁨, 일학, 성김, 무시에서, 변화, 나선, 야가복, 경건, 공감, 축복, 유익, 창대, 현명, 정화학, 승리, 빌리, 보금, 성교, 성화, 요한, 에레미야, 용서, 사랑, 겸손, 정직, 누가, 지킴, 회계, 맞갈라 마리아, 선한, 순정, 담비, 요한, 호술비, 안식, 소금비, 능력, 자란, 안식, 초대, 미랄, 희망, 해맑은, 고룩, 소망, 봄을 보자, 슬기, 지혜, 샛별, 비밀, 인도, 구원, 어렵다, 상속자, 감사, 기도, 디무대, 일꾼, 화해, 보금, 전도, 양육, 희망, 신앙, 구제, 선택, 듯, 행함, 무기, 완전지혜, 찬성, 베풀다, 계명, 지킴, 한마음, 존경, 경혜, 기쁨, 소직, 영적, 영한, 조언, 동력자, 긍정, 림름, 설레안, 별비, 위로, 용서, 은혜, 감사, 당연, 찬양, 진실, 은혜, 신성, 기적, 감사, 향기, 선택, 구원, 확신, 긍정, 효도, 도움, 여은, 광채, 자비, 양성, 삼몸, 인내, 감사, 믿음, 동력, 자랑, 이해, 관심, 배려, 승리, 소망, 성결, 정결, 요새, 요새, 에스길, 무쇄, 아른, 여정, 단색, 방저, 기쁨, 설레멘, 부르심, 기도, 기술, 생명교, 진리, 전자, 영감, 영혼, 구원, 지배, 건축, 종교수, 현명, 위로, 순복, 세움, 의지, 위로, 승리, 숙복, 진리, 분사, 이급계, 기도, 바울, 보증, 성국, 도전, 기적, 평원, 지킴, 은혜, 능력, 기사, 소망, 순정, 의지, 응답, 기도, 감사, 고룩, 확신, 성령, 베드로, 요한, 다위, 한나, 찬성, 지혜, 모시, 사랑, 말씀, 기쁨, 안식, 겸성, 구원, 축복, 명절, 믿음, 강건, 온유, 기쁨, 복음, 영접, 계명, 온유, 향기, 예물, 소망, 지혜, 온유, 믿음, 풍성, 지혜, 설제수, 종교, 믿음, 희락, 간증, 구원, 산성, 축복, 진리, 진리, 인내, 절제, 강건, 약속, 믿음, 희락, 소망, 약속, 구원, 충성, 선행, 축복, 양성, 겸성, 충성, 믿음, 희락, 회복, 희락, 온유, 산성, 사명, 소명, 평안, 충만, 순정, 구원, 권능, 순정, 구원, 사명, 축복, 선행, 풍성, 회복, 절제, 절제, 충성, 인해, 형통, 화평, 순정, 강건, 성량, 충만, 회복, 성량, 화평, 권세, 복음, 반석, 성김, 인해, 평안, 진리, 성김, 신실, 모시, 축복, 찬성, 영광, 온유, 믿음, 충성, 지혜, 충성, 헌신, 영광, 온유, 권능, 기쁨, 은혜, 갈래, 헌신, 충성, 위로, 소망, 소망, 형통, 온유, 사랑, 구원, 명절, 순정, 기쁨, 선행, 타골, 축복, 영광, 영광, 극렬, 전달, 능력, 신실, 온유, 강건, 형통, 동행, 진리, 믿음, 충성, 겸손, 사랑, 은혜, 믿음, 세대반, 평강, 찬양, 보금, 축복, 충성, 극렬, 평화, 회계, 옥합, 찬성, 권별, 온유, 명철, 능력, 충성, 진실, 형통, 충성, 축복, 은총, 구원, 온유, 구원, 히라, 강건, 충성, 겸손, 회복, 소망, 성비, 기쁨, 영광, 평강, 명철, 소망, 온유, 절제, 축복, 믿음, 구원, 충성, 온유, 폐생명, 구원, 탕다, 영뜰, 보배, 여호소, 달래, 확신, 기쁨, 축복, 정금, 진리, 동행, 연야, 평안, 창대, 형통, 반성, 순정, 열심, 순정, 순정, 시연, 축복, 정기, 수대반, 구원, 경외, 신실, 향유, 축복, 형통, 진리, 지혜, 감사, 동행, 축복, 희라, 순정, 겸손, 축복, 창대, 정금, 강명, 분별, 충만, 권넌, 충성, 구원, 구원, 믿음, 축복, 충성, 기쁨, 강건, 성화, 기쁨, 회복, 신실, 확신, 달래, 기쁨, 확신, 평안, 믿음, 평온, 희락, 신실, 창대, 사랑, 온유, 소망, 기쁨, 축복, 청명, 요셉, 리브가, 지혜, 축복, 신실, 에스도, 요셉, 아베갈, 진리, 다비다, 백의 건강, 청명, 요한, 부활, 에스도, 용서, 항해, 디도, 요셉, 베드로, 스테반, 바을, 반성, 한나, 진심, 기적, 철저히, 사무엘, 에스겔, 에르미아, 솔로몬, 학계, 히락, 영정, 승승장구, 이사야, 대산, 하박고, 오바대아, 다녀, 현명, 호세야, 요일, 요나, 요나, 미가, 나움, 스바냐, 스가리아, 축복, 말라기, 성취, 모세, 요디디아, 아론, 요셉, 찬용, 지혜, 동행, 노아, 이사, 에노, 감사, 아브라함, 한나, 에스도, 마리아, 인도, 부활, 목자, 요오라파, 샬롱, 시부바라카, 달리다금, 요하, 이래, 요하, 체바우드, 미시판, 띠오르, 레모나, 렘파니, 카포리트, 아하바, 쉐마, 레스트, 알파, 오메가, 예루살레, 믿음, 흰패딩, 천사, 가브리아, 전동환, 변화, 백만 이름 찾기 운동, 에베소서 3장 15절, 필리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 귀염나니 이 이름들이 아버지의 생명 속에 꼭 괴롭게 하여 주시옵소서 주님의 그 거룩한 후손에 한 영혼을 올려드렸습니다. 주님 우리 예수 그리스도에 올려드렸사오니 주님께서 불쌍히 여기시고 흥려를 베푸시고 또한 모두 주님 앞에 철저히 회개하고 주님을 만나게 하옵소서 또한 주님께서 신이 다스리고 정복하시고 다스리고 치리하시고 주님께서 인도하시고 보호하시옵소서 주님께서 보호하시사 천국 가는 그날까지 넉넉한 믿음으로 천국에 입성하게 하여 주시옵소서 주님 감사하며 예수님의 이름으로 기도 드립니다. 아멘 바랍끝 아멘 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 아멘